शास्त्र सीख के उसके बाद उसके उपरांत आप बात किया करो. సో సార్ ఏమంటున్నారంటే నాకు మాటి మాటికి గుర్తు చేయాల్సి ఉంటుంది. ఆలోచించి మాట్లాడు. శాస్త్రపరంగా తెలుసుకుని మాట్లాడు. Today early morning I come here, all of come here. You are all very fine. I say, how are you, madam? Hare? What is this? How are you, madam? I am seeing you here. I am not seeing you in a hospital. And they say, how do you do? How are you? It is rank lack of. సో ఉదయమే ఇక్కడ కలుస్తాము. కలిసినప్పుడు ఎలా ఉన్నారు అని అడిగితే చూసింది పిరమిడ్ వ్యాలీలో, హాస్పిటల్లో కాదు. సో హాస్పిటల్లో చూస్తే ఎలా ఉన్నారు అని అడగొచ్చు కానీ పిరమిడ్ వ్యాలీలో చక్కగా తిరుగుతున్నప్పుడు ఎలా ఉన్నారు అని అడగకూడదు. Of Buddhahood, rank lack of buddhi. If even one word you don't know how to speak, how can you achieve Buddhahood? Never ever say, how do you do? How are you? ఒక్క మాట ఎలా మాట్లాడాలో తెలియనప్పుడు బుద్ధత్వాన్ని ఎలా పొందుతావు? That is what we got from the idiotic British people. How do you do? ఇది ఎలా ఉన్నారు అనేది మనము బ్రిటిష్ వాళ్ళ దగ్గర నుంచి నేర్చుకున్నాము. நல்லா இருக்காங்களா? Yeah, what நல்லா இருக்காங்களா? He is fine here and he is coming here to meditation class. He is jumping, dancing. After all jumping and dancing, you are asking, நல்லா இருக்காங்களா? ఇక్కడ పిరమిడ్ వ్యాలీకి వచ్చి ధ్యానానికి అటెండ్ అయ్యి డాన్స్ చేస్తుంటే బాగా గెంతుతూ ఉంటే నువ్వు ఎలా ఉన్నావు అని అడగడం ఏమన్నా బాగుందా? ಚೆನ್ನಾಗಿದ್ದೀರಾ? So it means that you don't know, you don't even think anything. So every word is as important as every other word. Remember this point. Every moment is as important as every other moment. Every morning is as great as every other morning. Every night is as wonderful as any other night. Every person is as important as every other. Every morning. So every word is as important as every other word. Remember this point. Every moment is as important as every other moment. సో ఇక్కడ సార్ ఏమంటున్నారంటే ప్రతి పదము ప్రతి పదము కూడా మరొక పదం ఎంత ముఖ్యమో అంతే ముఖ్యమైంది. ప్రతి క్షణము ఇంకొక మొమెంట్ అంతా, అంటే ప్రతి క్షణము ముఖ్యమే, ప్రతి పదము ముఖ్యమే అనడానికి ఇక్కడ సార్ చెప్తున్నారు. ప్రతి పదము ఇంకొక పదం ఎంత ముఖ్యమో అంతే ముఖ్యము, ప్రతి క్షణము ఇంకొక క్షణం ఎంత ముఖ్యమో అంతే ముఖ్యము. Every morning is as great as every other. ప్రతి ఉదయము ఇంకొక ఉదయం లాగా సేమ్ అంతే ముఖ్యము. Other morning. Every night is as wonderful as any other night. ప్రతి రాత్రి అంతే ముఖ్యమైనది. Every person is as important as every other person. అలాగే ప్రతి ఒక్క మనిషి మరొక మనిషి అంత సమానం ప్రాముఖ్యత కలిగిన వాడే. సో అందరూ సమానమైన ప్రాముఖ్యత కలిగిన వాళ్ళే. Remember this point. Whenever you are opening your mouth, I estimate you. I know where you are. ఎప్పుడైతే మీరు నోరు తెరుస్తారో మీరు ఏ స్థితిలో ఉన్నారో అని నేను లెక్క వేస్తాను. There's a saying in English.
where angels fear to tread, fools rush in. సో ఇంగ్లీష్ లో ఒక సామెత ఉంది. వేర్ ఎక్కడైతే దేవతలు ఏంజిల్స్ వెళ్ళడానికి భయపడతారో మూర్ఖులు పరిగెత్తుకుంటూ వెళ్ళిపోతారు. I don't know how many people can understand this. How many people have understood this? Raise your hands. Let me see. Wow. When angels, where angels fear to tread, fools rush in. Yani, angel is from the other side of the world. They know everything. So, before they want to open their mouth and speak one word, they fear to tread in that Bani. Whereas fools बकबक करते ही रहते हैं, बकबक करते हैं, जैसे सब कुछ जानते हैं. इतना बकबक की अरे बाबा, remember, where angels fear to tread, fools rush in. We rush to speak. We are so very happy, mesmerized by our own voice. ఎప్పుడైతే దేవతలు నోరు తెరవడానికి భయపడతారో మూర్ఖులు తెగ పడి మాట్లాడుతూ ఉంటారు. మనకు చాలా ఆనందంగా ఉంటుంది మాట్లాడుతూ ఉంటే, మన సొంత వాయిస్ వింటూ ఉంటే. We want to hear our own voice. Like Sanjay King wants to hear his own sitar, nobody else's sitar. I want to hear my own music, nobody else's flute. Ganesh ji wants to. We want to hear our own voice, you know. Like in a mirror, we want to see our own face. Yeah, but kitna beauty hai, sundar hai tu. మనము మన వాయిసే వినడానికి ఇష్టపడతాము. ఇప్పుడు సంజయ్ కింగ్ తన సితార పడినట్టు, ఇప్పుడు నేను నా ఫ్లూట్ ఒక్కటే ఇష్టపడితే, లేకపోతే మన అద్దంలో మనల్ని మనం చూసుకుని మనల్నే చూసుకోవాలనుకుంటాం. అబ్బా ఎంత బాగున్నాను అని అనుకుంటూ ఉంటాం. We spend so much time in front of the mirror because, we love only ourselves. That is true. That is a fact. We want to do makeup. Nice. I don't know what. Before you go out of your home, अपने आप को सजा देते हैं खूब अच्छी तरह. सजाना भी है ना. अपने आप को शुद्धिकरण करके बाथरूम में, फिर मिरर के पास अपने आप को ब्यूटीकरण करके हम निकलते हैं घर से. సో మనము ఇంట్లోంచి బయలుదేరే ముందు శరీరాన్ని శుభ్రం చేసుకుంటాం. అద్దం దగ్గర మన ముఖాన్ని అందంగా చేసుకుంటాం. అప్పుడే బయలుదేరుతాం. So before you meet anybody, you should shuddhikaran yourself and beautykaran yourself, and then pakkafy yourself. Then only go to present yourself to another person, not otherwise, Baba. సో ఎలా అయితే ఇంట్లోంచి వెళ్లే ముందు శరీరాన్ని శుభ్రం చేసుకుని ముఖాన్ని అందంగా చేసుకుని బయలుదేరుతామో, అలాగే ఒక వ్యక్తిని కలిసే ముందు మనల్ని మనం శుభ్రం చేసుకోవాలి, మనల్ని మనం అందంగా చేసుకోవాలి. ఇది శరీరానికి సంబంధించింది కాదు. You must know how to speak and then only speak. क्योंकि पेट है, खाएंगे क्या? సో మనం మాట్లాడే ముందు ఎలా మాట్లాడాలి అని తెలుసుకుని మాట్లాడాలి. ఇక్కడ సార్ ఎంతో చక్కటి హిందీ సామెత చెప్తున్నారు. పొట్ట ఉంది కదా అని తింటామా?
अरे क्योंकि भूख है तो ही खाना. ఆకలి ఉంటేనే తింటాము. పొట్ట ఉంది కదా అని వేస్తూ పోతామా? ఆకలి ఉంటేనే తినాలి. क्योंकि मुंह है बकबक करेंगे क्या. నోరుంది కదా అని మాట్లాడేస్తామా? अरे कुछ आवश्यकता हो, कुछ अत्यावश्यक हो, इमरजेंसी हो, तभी तो मुंह खोले. इमरजेंसी हो तो तभी तो खावे. इमरजेंसी हो तो तभी. సో, ఇక్కడ సార్ ఏం చెప్తున్నారంటే పొట్ట ఉంది కదా అని తినేస్తామా? ఆకలి ఉంటేనే తింటాము. నోరుందని గాని మాట్లాడేస్తామా? అవసరం ఉంటేనే మాట్లాడతాము. तो सोचिए. అలాగే అవసరం ఉంటేనే ఆలోచించాలి. यूं ही सोचिए. बाजू घर में मियाँ बीबी क्यों झगड़ रहे हैं, हमें ఉత్తినే ఆలోచిస్తూ ఉంటాం. పక్కింట్లో ఎవరో గొడవ పడుతుంటారు భార్యాభర్తలు. మనకెందుకు? क्या लेन देन है उनसे. हमें हमें क्यों सोचना है, वो अपना विषय तो है ही नहीं. इट इज नॉट अवर कंसर्न व्हाटसोएवर. कौन किससे लफड़ा कर रहा है. సో, భార్యాభర్తలు ఎందుకు కొట్టుకుంటున్నారు? మనకు సంబంధమే లేదు. ఎవరెవరిని ప్రేమిస్తున్నారు? మనకు సంబంధమే లేదు. దాని గురించి మనం ఎందుకు ఆలోచించాలి? Which lady is going with which man, who, when, why do you care, baba. If you are interfering in others personal. నీకెందుకు ఎవరెవరితో ఉంటే? ఎందుకు నీకు మనం దాని గురించి పట్టించుకునే అవసరమే లేదు. నువ్వు ఒకవేళ ఇతరుల పర్సనల్ విషయాల్లో జోక్యం చేసుకుంటూ ఉంటే affairs, you don't have any buddhi. నీకు బుద్ధి లేనట్టు. If you are observing others personal views, you don't have any buddhi. And in such day-to-day things you don't have buddhi, how can you have buddhi in paranormal things. సో మనకు రోజు విషయాలలో బుద్ధి లేకుంటే పరలోక జ్ఞానము మనకి ఎలా అర్థమవుతుంది? ఈ చిన్న విషయాలలో బుద్ధి లేకపోతే పెద్ద విషయాలలో మనకు బుద్ధి ఎలా ఉంటుంది? సో ఇది ఫ్రెండ్స్ మనం ఈరోజు తెలుసుకున్న విషయాలు. ముఖ్యంగా లంకనం పరమౌషధం మనం తెలుసుకుంటున్నాము. రోజు ఒక లంకనం గురించి, మితాహారం అని, ఆహారం లేకుండా ఉండడం అని ఒకరోజు. నిన్న మనము ఎరుకతో మాట్లాడాలి, సరిగ్గా మాట్లాడాలి, మితంగా మాట్లాడాలి అనుకున్నాం. మరి ఇవాళ నెక్స్ట్ వచ్చేసి మౌనం. ఇక్కడ ముఖ్యంగా మనం తెలుసుకోవాల్సింది ఏమంటే, మౌనం ఉండాలనుకునే వాళ్ళు ఇంట్లో వాళ్ళకు ముందుగా మనం ఇన్ఫార్మ్ చేయాలి. నేను ఈరోజు ఫలానా టైంలో మౌనంగా ఉంటాను కొంచెం సేపు అని వాళ్ళకు ముందుగానే మనం చెప్పాలి. సో వాళ్ళు మనల్ని అర్థం చేసుకుంటారు, కోఆపరేట్ చేస్తారు. ఇంకొకటి వరలక్ష్మి మేడం మౌనం విషయంలో ఏం చెప్పారంటే 2 రకాల మౌనాలు ఉన్నాయి. ఒకటి పూర్తి మౌనము, ఒకటి సంసారంలో ఉంటూ ప్రశ్నకు తగ్గ జవాబిస్తూ అనవసరంగా మాట్లాడకుండా ఏమన్నా అడిగితే దానికి జవాబు ఇవ్వచ్చు. సో మనము మౌనం అంటూ వేరే వాళ్ళకి ఇబ్బంది కలిగించకూడదు. మౌనం ఎందుకు మనం చేస్తున్నామంటే మనము అనవసర మాటలకు దూరంగా ఉండాలని, అవసరమైన మాటలకు కాదు. అవసరమైంది మనం ఇన్ఫర్మేషన్ ఇవ్వచ్చు, అడిగితే చెప్పచ్చు, ఎమర్జెన్సీ విషయాలు చెప్పచ్చు. అనవసరంగా ఒక ముక్క కూడా మాట్లాడకూడదని మనం మౌనం అనేది ప్రాక్టీస్ చేసుకుంటున్నాం. మనం ఎన్నో అనవసరంగా వివరణలు ఇస్తుంటాం. ప్రతి దాంట్లో ఇన్స్ట్రక్షన్స్ ఇస్తుంటాం. ఇలా చేయి, అలా చేయి, అలా చేయి, ఇలా చేయి, పదే పదే చెప్తుంటాం. పిల్లలకు మాటికి చెప్తుంటాం.
ఎన్నో మాటల్లో పొరపాట్లు చేస్తుంటాం. సో, దాని పట్ల ఎరుక కోసం మౌనం చేస్తున్నాం. ఓహ్! రోజు ఈ విషయం 10 సార్లు చెప్తున్నానా? ఇన్ని సార్లు రిపీట్ చేస్తున్నానా? ఇంత ఎక్కువ మాట్లాడుతున్నానా? అనేది మనకు మౌనం ద్వారా అర్థమవుతుంది. కానీ అవసరమైన మాటలు మాట్లాడొచ్చు. ప్రశ్నకు తగ్గ జవాబివ్వచ్చు. మౌనం ఉండే ముందు మనం ఇంట్లో వాళ్ళకి చెప్పాలి. అప్పుడు వాళ్ళకు కన్వీనియంట్‌గా ఉంటుంది. మనకు కన్వీనియంట్‌గా ఉంటుంది. సో, ఇది ఫ్రెండ్స్